আজাদি ইদর 6 দিন আগে হজরত ইসা হউ লাসারর গাঁও বায়তানিয়াত আইলা, যে লাসাররে তাইন মরা থাকি জিন্দা করছলা। ইনো তারা হজরত ইসার লাগি খানির মেজবানি জুইত করলা। ইসার লগে খাওয়াত যেরা বইছিল, এরার লগে লাসারও আছলা, আর বিবি মার্তায় খাদিমদারি করলা। অউ সময় লাসারর বইন মরিয়মে আধা সের খুব দামি খাঁটি আতর লইয়া আইলা। আইয়া অউ আতর ইসার ফাওর ঢালিয়া নিজর মাথার চুল দি ফাও ফুছিয়া দিলা। আতরর খুশবুয়ে আস্তা ঘর ভরি গেলো। ইহুদা ইস্কারিয়াত নামে ইসার এক সাহাবি, যেইন তানরে দুশমনর আতো ধরাই দিবা, এইন কইলা, "ইশ, ই আতর ফুটিন বেচিলে তো 300 দিনার পাইয়া গরিব অকলরে বিলাই দেওয়া গেলো অনে।" আসলে ইহুদায় গরিব অকলর কথা চিন্তা করিয়া ইখান কইছে না। হে আছিল চুর। টেকার থলি তার গেছে থাকতো, আর জমা টেকা থাকি হে চুরি করতো, এরলাগি অলা কইছে। ইসায় কইলা, "তুমরা ই বেটিগুর মনো দুখ দিও না। আমার দাফন কাফনর লাগি তাইন ই ফুটাইন থইছলা। গরিব অকল তো হামেশাউ তুমরার মাঝে আছইন, অইলে আমারে হামেশা পাইতায় নায়।" হজরত ইসা বায়তানিয়াত আইছইন হুনিয়া ইহুদি জাতির বউত মানুষ অনো আইলা। তারা খালি ইসার লাগি নায়, হউ যে লাসাররে ইসায় মরা থাকি জিন্দা করছলা, তারেও দেখাত আইলা। অউ সময় বড় ইমাম অকলে নিয়ত করলা লাসাররেও মারিলিতা, কারণ লাসারর লাগি বউত ইহুদি মানষে নেতা অকলর লগ ছাড়িয়া ইসার উফরে ইমান আনছিলা। ইদর নিয়তে দলে দলে যত মানুষ আইছইন, তারা বাদর দিন হুনলা, হজরত ইসায় জেরুজালিমো তশরিফ আনরা। অউ তারা খেজুরর খেসমা ডাল লইয়া তানরে আগুয়াইয়া আনাত গেলা, আর মিছিল দিয়া কইলা, "মারহাবা, মাবুদর নামে যেইন তশরিফ আনরা, তান তারিফ অউক, তাইনউ ইসরাইলর বাদশা।" আল্লার কালামর আয়াত মাফিক হজরত ইসায় একটা গাধা দেখিয়া তার উফরে সোয়ার অইলা। কিতাবো লেখা আছে, "ও শিউন কইনা জেরুজালিম, ডরাইও না, চাইয়া দেখো, গাধার বাইচ্চা চড়িয়া তুমার বাদশা আইরা।" সাহাবি অকলে পয়লা ইতার কুনু মানি বুঝলা না। বাদে হজরত ইসার কুদরতি মহিমা জাইর অইয়া হারলে পাক কিতাবর কথা তারার মনো অইলো। অউ আয়াতো তান ব্যাপারেউ লেখা আছিল, আর মানষে তান লাগিউ অততা করছে। কয়বর থাকি লাসাররে ডাকিয়া জিন্দা করি তুলার সময় যেতা মানুষ ইসার লগে আছলা, তারাও অউ ব্যাপারে হামেশা মাত কথা মাতিতা। এরলাগি মানষে তান অউ কেরামতি কামর খবর হুনিয়া তানরে আগুয়াইয়া আনাত গেছলা। ইতা দেখিয়া ফরিশি অকলে একে অইন্যে কইলো, "আমরার তো কুনু লাভ অর না, দেখরায়নি, আস্তা দুনিয়াউ তার করে গেছেগি।" আজাদি ইদো যেরা এবাদত করাত আইছলা, তারার মাঝে কয়জন ইউনানি মানুষও আছলা। তারা গালিল জিলার বায়তছয়দা গাঁওর ফিলিপরে আইয়া মিনত করলা, "সাব, আমরা হুজুর ইসারে দেখতাম চাই।" ফিলিপে ইখান আন্দ্রিয়াসরে কইলা। বাদে আন্দ্রিয়াসে আর ফিলিপে গিয়া ইসারে জানাইলা। ইসায় তারারে কইলা, "আমি বিন আদমর মহিমা জাইর অওয়ার সময় আইচ্ছে। আমি তুমরারে হাছাউ কইরাম, ধানর বীজ মাটিত পড়িয়া যুদি না মরে, তে একটাউ থাকে, আর মাটিত মরলে বউত ফসল ফলে। অলা যে জনে নিজর জানরে বেশি মায়া করে, হে তার আসল জিন্দেগি খুয়াইলায়। অইলে যে জনে ই দুনিয়াত নিজর জানরে তুচ্ছ মনে করে, হে তার আসল জিন্দেগি, মানি আখেরাতর লাগি জান বাচায়। কেউ যুদি আমার খেজমত করতো চায়, তে আমার পথে চলউক, তেউ আমি যেখানো রইমু, আমার খেজমতকারীও অনো রইবো। যে জনে আমার খেজমত করে, আমার গাইবি বাফে তারে ইজ্জত দিবা। আমার মন অখন ফেরেশান অইগেছে। তে আমি অখান কইতাম নি, 'বাবা, যে সময় আইয়া আজিছে, অউ সময়র আত থাকি আমারে বাচাও।' অইলে অতার লাগিউ তো আমি অউ সময় পর্যন্ত আইছি। বাবা, তুমি তুমার মহিমা জাইর করো।" অউ সময় আসমান থাকি গাইবি আওয়াজ অইলো, "আমি আমার মহিমা জাইর করছি, আর হিরবার জাইর করমু।" ই আওয়াজ হুনিয়া হিনো যত মানুষ আছলা, তারা কইলা, "ইতা তো মেঘর ডাক।" কেউ কেউ কইলো, "কুনু ফিরিস্তায় তান লগে বাতচিত করছইন।" ইখান হুনিয়া ইসায় কইলা, "ই আওয়াজ তো আমার লাগি আইছে না, আপনারার লাগিউ আইছে। ই জগতর মানষর বিচারর সময় আইচ্ছে। দুনিয়ার মুনিব ইবলিসর আত থাকি অখন ক্ষমতা কাড়িয়া নেওয়া অইবো। আমারে যেবলা জমিন থাকি উফরে তুলা অইবো, অউ সময় আমি হকলরে আমার গেছে টানিয়া তুলমু।" তান কিলাখান মউত অইবো, অখান বুঝানির লাগি তাইন ইতা কইলা। অউ সময় মানষে ঈসারে কইলা, "আমরা পাক কিতাব থাকি হুনছি আল মসিহ চিরকাল রইবা। তে আপনে কিলা কইরা বিন আদমরে উচাত তুলা অইবো? তাইলে ই বিন আদম কে?" তাইন জুয়াব দিলা, "আর কিছু সময় নূর আপনারার লগে আছে। নূর থাকতে থাকতেউ আটা ধরউক্কা, যেলা আন্দাইরে আইয়া আপনাইনতরে না বেড়ে। যে জন আন্দাইর পথে আটে, হে জানে না হে কুয়াই যার। নূর আপনারার লগে থাকতে থাকতেউ নূরর উফরে ইমান আনউক্কা, যাতে আপনারাও অউ নূরর মানুষ অইতা পারইন।" এর বাদে ঈসা ইনতনে হরিয়া গিয়া এরার চউখ থাকি নিজরে লুকাইলিলা। হজরত ঈসায় মানষর সামনে অত বেশি কেরামতি নিশানা দেখানির বাদেও তারা তান উফরে ইমান আনলো না। ইতা হক্কলতা ঘটিছিল যাতে আগর জমানার নবী ইশায়ার কথা পুরা অয়। তাইন বাতাইছলা, "মাবুদ, আমরার তবলিগি বয়ানর উফরে কে একিন করছে? আর মাবুদর কুদরতি আত কার গেছে উবা জাইর অইছইন?" এরলাগিউ তো ইতা মানষে ইমান আনছে না, কারণ ইশায়া নবিয়ে এওখান কইছলা, "আল্লায় তারার চউখ আন্দা বানাইলিছইন, তারার দিল পাষাণ বানাইলিছইন, যাতে চউখদি না দেখে আর দিলদি না বুঝে। আর নায় কিজানু তারা তওবা করিলাইন, আল্লার বায় ফিরি যাইন, আর আমি তারারে শিফা করিলাই।" ইশায়া নবিয়ে ঈসার মহিমা দেখছলা গতিকে তান ব্যাপারে অউ কথা কইছলা। তেবউ ইহুদি নেতা অকলর মাঝ থাকি বউতে তান উফরে ইমান আনলা। অইলে ফরিশি অকলে তারারে সমাজ থাকি বার করি দিলাইবো, অখান ডরাইয়া তারা স্বীকার করলা না। তারা আল্লার তারিফ থাকি মানষর তারিফ পাইতে বেশি পছন্দ করতা। বাদে ঈসায় জুরে জুরে কইলা, "যে জনে আমার উফরে ইমান আনে, হে খালি আমার উফরে নায়, যেইন আমারে পাঠাইছইন, তান উফরেও ইমান আনে। যে জনে আমারে দেখে, হে আসলে তানরেউ দেখে, যেইন আমারে পাঠাইছইন। আমি দুনিয়াত নূর হিসাবে আইছি, যাতে আমার উফরে যে ইমান আনে, হে আর আন্দারিত না রয়। কেউ যুদি আমার কথা হুনিয়া অউ মাফিক আমল না করে, তে আমি নিজে তার বিচার করি না, কারণ আমি মানষরে দুষী সাব্যস্ত করাত আইছি না, বরং মানষরে তরানিত আইছি। যে জনে আমারে মানে না আর আমার কথা হুনে না, তার বিচারর লাগি তো একজন আছইন। আমি তারে যে কথা কইছি, অউ কথায়উ কিয়ামতর দিন তারে দুষী সাব্যস্ত করবো। আমি তো নিজে থাকি কুন্তা কইছি না, খালি আমার যে গাইবি বাফে আমারে বেজিছইন, তাইন নিজেউ হুকুম দিছইন, আমি কিতা কিতা কইতাম। আমি জানি, তান হুকুম মানাউ অইলো আখেরি জিন্দেগি। এরলাগি আমি যেতা কই, ইতা আমার গাইবি বাফর হুকুমেউ কই।"